พี่น้อง มีเรื่องดราม่าเกิดขึ้นอีกแล้วกับแพรวพราว แสงทอง เว้าพื้นแซวแพรวพราวนี่เด้อ คันเกิดประเด็นหยังแหน่ โอ้ย ว่าแต่เกิดประเด็นแหน่จักเล็กจักน้อยน่ะ คนพร้อมที่สิเหยียบลาวซ้ำเหยียบลาวตื่มเด้ โอ้ย แตกโคบๆ เด้อ คนเตรียมพร้อมสิเหยียบลาว กะหลุดโตนอยู่พี่น้องเอ๋ย คราวนี้เป็นเรื่องการไลฟ์สดเพื่อขอรับบริจาค ไปช่วยเหลือคนน้ำท่วมทั้งปากใต้ปากต่ำ พี่น้อง กับศิลปินในกลุ่มของแพรวพราว แสงทอง รวมไปถึงกลุ่มของสั้น พงศธร น้องๆ ศิลปิน เพิ่นก็มาไลฟ์สดร่วมกัน เอิ้นพี่เอิ้นน้องมาบริจาคร่วมกัน เพื่อสิได้ไปช่วยเหลือคนทางภาคใต้ภาคต่ำที่กับเจ้าเกิดน้ำท่วมเนาะ โดยให้โอนเงินเข้าในบัญชีของบิณฑ์ บรรลือฤทธิ์ เลขบัญชีเท่านั้นเท่านี้ แล้วก็แจกแจงไปพี่น้องเอ๋ย บัดพอแต่การไลฟ์สดอิหยังผ่านไป เช้าตื่นมืนตา ผู้จัดการบิณฑ์ บรรลือฤทธิ์ผันมาโพสต์ไว้จังซี่บัดนี้นะ สวัสดีครับพี่ๆ ทุกท่าน ขอแจ้งให้ทราบนะครับ ว่าทางบิณฑ์ บรรลือฤทธิ์ไม่ได้เปิดรับบริจาคเงินอะไรทั้งนั้นนะครับ มีอะไรให้โทรถามผม หมายเลขนั้นๆๆ น้องต่ายผู้จัดการคุณบิณฑ์ ยืนยันนะครับ ไม่มีการเปิดรับบริจาคอะไรทั้งนั้น ว่าซั่นพี่น้อง ผู้จัดการบิณฑ์เพิ่นบอกว่าบ่มีการเปิดรับบริจาคพี่น้องเอ๋ย โอ้ย จนเกิดเป็นประเด็นดราม่า อ้าว แล้วแพรวพราวคือจังเอาเบอร์บัญชี หมายเลขบัญชีของคุณบิณฑ์ บรรลือฤทธิ์มาขึ้นจอให้คนบริจาค มันหมายความว่าจังใด คนก็ว่าลาวต่างๆ นานา บาๆๆๆ ไป บ่ได้ขออนุญาตเขาเจ้าบ่ พะโวพะเวไปเฮ็ดเองบ่ ประมาณนี้พี่น้องเอ๋ย เว้าเป็นกระแสดราม่า หลายปากหลายเสียงพี่น้องเอ๋ย บัดนี้พ่อของคุณสั้นก็เลยมาประกาศมาโพสต์ว่า ความจริงนั่นล่ะ เฮาได้ประสานไปทางผู้หลักผู้ใหญ่เรียบร้อยแล้ว เฮาบ่ได้ทำโดยพลการ ขอแจ้งให้เอฟซีทุกคนทราบ ทุกคนน่ะเฮ็ดด้วยจิตด้วยใจ หวังอยากช่วยเหลือพี่ อยากช่วยเหลือน้อง เฮาบ่ได้เฮ็ดโดยพลการพี่น้องเอ๋ย ทางเพจของแพรวพราว PP มิวสิก ออฟฟิเชียล ก็มาออกมาชี้แจงคือกันว่าประเด็นที่เฮ็ดให้เกิดดราม่าจากเฮาที่มาไลฟ์สดขอรับบริจาค แล้วก็ผ่านบัญชีบิณฑ์ บรรลือฤทธิ์นั่น ขอชี้แจงว่ามีการประสานงานไปยังผู้หลักผู้ใหญ่แล้วพี่น้องเอ๋ย แล้วเฮาก็สิทำการตรวจสอบอีกว่ามันผิดพลาดอยู่หม่องใดจุดใด แต่เฮายืนยันว่าเฮาได้ประสานงานไปแล้วพี่น้องเอ๋ย หากพบการผิดพลาดอิหยัง ทางเฮาก็สิน้อมรับผิดโดยดี ซั่นทางเพจของแพรวพราวมิวสิก ออฟฟิเชียล ออกมาเว้าพี่น้องเอ๋ย บัดนี้ทางบิณฑ์ บรรลือฤทธิ์ก็ออกมาชี้แจงเด้อบัดนี้พี่น้องเอ๋ย แล้วก็บอกว่าจากที่น้องสั้นกับน้องแพรวเนาะ ได้ไลฟ์สดให้คนมารับบริจาค เพราะว่าเขาก็มองว่าก็บ่รู้ว่าสิเอาเงินไปผู้ใด มันสิได้ไปถึงผู้ประสบภัยโดยตรง เขาก็เชื่อถือในบิณฑ์ บรรลือฤทธิ์นั่นล่ะ เขาก็เลยบริจาคมา ก็ขอบคุณน้องสั้น ขอบคุณน้องแพรวหลายๆ บิณฑ์ลาวบ่ได้ด่าจักความเด้พี่น้อง ลาวมีตั้งแต่ขอบคุณแพรว ขอบคุณสั้น บัดนี้นี่ลาวก็เว้าอยู่ว่าความจริงน่ะ ผมบ่ได้เปิดรับบริจาค ว่าซั่น บ่ได้เอาหมายเลขบัญชีมาอะไรทำไม เพราะว่าเรื่องการรับบริจาคมันเป็นเรื่องละเอียดอ่อน ถ้าอยากบริจาคอยากช่วยเหลือผม ให้บริจาคเข้าไปในมูลนิธิร่วมกตัญญู ว่าซั่นว่านั่นน่ะ แต่ที่ได้เงินมา 300,000 นี่ ผมก็รายงานประธานเพิ่นไปแล้ว ผมสิเอาไปช่วยเหลือคนบริจาคโดยตรง มีอยู่ประมาณ 1,000 หลังคาเรือนละ ซอยหยังลาวก็ว่าไป สิให้ครอบครัวละ 1,000 ครอบครัวละ 1,000 พะนะว่าน่ะ ลาวบ่ได้ว่าจักหน่อย บ่ได้ว่าแพรว บ่ได้ว่าสั้นจักหน่อย มีแต่ลาวขอบคุณแพรว ขอบคุณสั้น เพราะน้องเขาก็บ่รู้ว่าสิไปให้ผู้ใด ที่มันสิได้ไปถึงผู้ประสบภัยโดยตรง เขาก็เห็นบิณฑ์ บรรลือฤทธิ์นั่นล่ะ ว่าซั่นว่า ลาวเว้าดีคือสิตายนี่พี่น้องเอ๋ย แต่ซุมไปดราม่าแพรว ดราม่าสั้นก็ดราม่าคักดราม่าแน่พี่น้อง ก็คิดถึงจิตใจเขาแน่ เขาน่ะมีความประสงค์ดีเด้ ที่ไปช่วยเหลือพี่ช่วยเหลือน้องนั่นน่ะพี่น้องเอ๋ย เขาบ่ได้คิดว่าสิมาเข้าพกเข้าห่อ บ่ได้คิดว่าสิเข้าบัญชีเจ้าของ เขาก็เข้าบัญชีคุณบิณฑ์ ก็มีผู้หลักผู้ใหญ่ไปประสานงานอะไรทำไมนั่นล่ะพี่น้องเอ๋ย เขาก็สินำตรวจสอบอยู่มันผิดพลาดหม่องใดที่มันผู้จัดการได้ออกมาเว้าว่า เว้าทำนองนั้นพี่น้องเอ๋ย คันผิดพลาดหม่องใดเขาก็สิยอมรับโดยดี เขาก็บ่ได้ว่าสิกล้าได้เถียงอิหยังดอกพี่น้องเอ๋ย แต่ทุกสิ่งทุกอย่างทำด้วยใจ เพื่ออยากไปช่วยเหลือพี่น้องภาคใต้ คุณบิณฑ์ บรรลือฤทธิ์เขาก็เห็นความตั้งใจดีนั้น เขาก็ขอบคุณ เขาไม่ได้ด่าได้ว่าหรอก ให้มีความรู้สึกดีๆ ต่อกันเนาะพี่น้องเนาะ นั่นแหละ ฮักกันไว้เถิด เราเกิดร่วมแดนไทย สละ สละ ฮักกัน ฮักกัน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ